특히 이제 수면 무호흡이 시간당 20회, 10초 이상 그런 숨을 안 쉬는 횟수가 이제 20회 이상 되는 경우는 뇌졸중 환자들 중에서 사망률도 한 2배 이상 증가한다고. 안녕하세요. 대한뇌졸중학회 채널입니다. 안녕하세요. 저는 서울대병원 신경과의 김태정입니다. 안녕하세요. 분당차병원 신경과의 신정원입니다. 오늘은 신정원 선생님과 코골이에 대해서 얘기를 해보려고 합니다. 코 고시는 분들이 굉장히 많을 거라고 생각이 들어요. 가족분들 중에도 있고 본인이 코를 고시는 분들도 있고, 코골이와 뇌졸중은 또 뗄래야 뗄 수 없는 관계가 있는 병이기 때문에 코골이에 대해서 말씀을 드려보도록 하겠습니다. 코골이, 즉 이제 수면 무호흡이 있는 사람들이 굉장히 많아요. 어느 정도의 사람들이 코골이를 경험을 하나요? 코는 그냥 골 수도 있잖아요. 근데 이제 수면 무호흡이라고 말하는 이제 폐쇄성 수면 무호흡은 수면 중에 계속적인 호흡 노력에도 불구하고 이 위에 상기도가 폐쇄되면서 한 10초 이상 지속되는 그런 호흡 정지 상태를 말합니다. 이런 폐쇄성 수면 무호흡이 우리나라 40세 이상 성인에서의 유병률을 보면 남자에서는 한 27.1%, 여성에서는 한 16.8%, 이 정도는 상당히 높은 편이에요. 네, 비교적 되게 흔하게 경험할 수 있는 건데, 사실은 이런 수면 무호흡과 관련된 여러 가지 또 위험 인자가 있을 것 같아요. 어떤 위험 인자들이 있을까요? 제일 위험 인자 중에 첫 번째는 비만이거든요. 네, 근데 최근 비만 인구가 점차 증가를 하고 있으니까 점점 수면 무호흡의 유병률도 같이 증가를 하고 있습니다. 그 외에는 이제 고령, 남자, 그다음에 여성 같은 경우는 폐경후 여성에서 더 위험도가 높고요. 알코올 섭취 또한 위험도가 높고요. 또 한 가지는 이제 신경과적인 동반 질환, 뇌졸중 환자분들 이런 연화장애 생기고 이런 근력이 약해지니까 상기도 폐쇄가 또 더 잘 생길 수 있거든요. 그래서 이런 신경과적인 동반 질환도 하나의 위험 요인으로 알려져 있습니다. 뇌졸중뿐만이 아니고 사실은 파킨슨 환자들 중에서도 이제 수면 무호흡이 생길 수 있고, 제일 중요한 거는 비만이기는 합니다. 살찌면은 고혈압, 당뇨, 고지혈증의 위험도 높아지고 뇌졸중의 위험도 높아지고, 하지만 살찌면서 목이 좀 짧아지고 그런 경우에는 더더욱이 수면 무호흡이 많이 생길 수 있는 것으로 알려져 있습니다. 앞에서도 잠깐 말씀드렸지만 이 수면 무호흡 같은 경우에는 심뇌혈관 질환이 주로 위험 인자로 알려져 있어요. 비만 이외에도 여러 가지 혈관성 위험 인자들을 동반할 수 있는 것으로도 알려져 있는데, 이 뇌졸중과 관련성, 저희가 또 가장 궁금한 것 중에 하나인데 어느 정도가 될까요? 이런 심뇌혈관 질환과는 아주 밀접한 연관을 가지고 있습니다. 실제로 여러 연구 결과들을 보면요, 수면 무호흡 환자들에게 뇌졸중 유병률, 발생률 모두 한 4배 정도로 높다고 알려져 있고요. 특히 이제 수면 무호흡이 시간당 20회, 10초 이상 그런 숨을 안 쉬는 횟수가 이제 20회 이상 되는 경우는 뇌졸중 환자들 중에서 사망률도 한 2배 이상 증가한다고 알려져 있습니다. 그래서 폐쇄성 수면 무호흡이 있는 경우에 고혈압 발병률도 굉장히 높다고 되어 있거든요. 실제로 뭐 뇌졸중 환자들이건 고혈압 환자들이든 이제 고혈압 약을 잘 복용하는데도 이상하게 혈압이 잘 떨어지지 않는다. 거기에 주요 원인 중에 하나가 바로 수면 중 폐쇄성 무호흡이라고 되어 있어요. 밤에 이게 상기도가 이렇게 막혀서 숨을 이제 안 쉬게 되면 산소 포화도가 떨어지게 되고, 사실 산소 포화도 떨어지는 그것 자체가 심뇌혈관에 안 좋은 영향을 미치기는 하고요. 또 이때 이제 숨을 안 쉬고 포화도가 떨어지니까 뇌하고 몸에서는 이제 숨을 쉬려고 막 노력을 하겠죠. 뇌는 점점 잠을 깨우고 숨을 쉬게 해야 되니까요. 막 각성이 되고, 그러면 또 자율신경계 기능이 막 항진되면서 혈압도 올라가고 심박수도 빨라지고, 그래서 이런 것들이 또 심뇌혈관 질환을 더 악화시키게 됩니다. 자율신경계에는 교감신경과 부교감신경이 있는데, 낮에는 좀 이제 교감신경이 활성화된다고 하더라도 밤에는 부교감신경이 조금 더 활성화가 되면서 몸의 안정화 상태가 돼야 되는데, 수면 무호흡이 되면은 또 그것 때문에 각성 상태가 되면서 몸이 조금 더 긴장 상태가 되고, 그러한 것들이 혈압이라든지 뭐 이제 혈관 이런 데도 다 영향을 끼칠 수 있기 때문에 악순환이 결국 어떻게 보면은 반복이 되는 거라고 할 수 있겠습니다. 수면 무호흡이 있을 때는 어떻게 하는 게 좋을까요? 이제 일단 의심이 되면은
수면다원 검사라고 하는 것을 받아야지 이제 정확히 시간당 몇 회에 숨을 안 쉬는 게 있는지 확인을 할 수 있고, 또 산소 포화도가 어느 정도 떨어지는지, 이게 숨을 안 쉬는 게 폐쇄성 수면 무호흡이 맞는지 이런 거를 확인할 수가 있어요. 보통 이제 내원을 하시면 수면다원 검사를 하는데, 수면다원 검사는 뭐 뇌파, 뭐 심전도, 근전도 이런 것들을 이제 몸에 다 붙이고 밤 동안에 검사를 하는 거거든요. 이렇게 다 센서를 이렇게 붙이면 평상시대로 뭐 10시, 11시에 이렇게 주무시면 되고요. 검사는 아침 이제 보통 한 6, 7시면은 끝나게 돼요. 그래서 그 시간에 이렇게 퇴원을 하시고 나중에 이제 결과를 확인하러 오십니다. 그럼 수면무호흡을 진단하는 기준은 보통 어떻게 될까요? 숨을 적게 쉬거나 아예 안 쉬는 게 이렇게 10초 이상 있으면서 뭐 산소 포화도가 뭐 3, 4% 이상 떨어진다. 그거를 이제 한 번에 수면 무호흡이 있다고 보고요. 그게 이제 시간당 몇 회 이렇게 있는지 확인을 하게 됩니다. 그리고 시간당 15회 정도 이상 있으면 이제 치료에 대해서 설명을 해주고 있습니다. 그럼 수면무호흡의 치료라고 말씀을 하셨는데 가장 이제 먼저 권하시는 치료 방법은 어떤 게 있을까요? 폐쇄성 수면무호흡 치료의 비수술적인 치료로는 우리가 흔히 사용하는 양압기라는 게 있는데요. 그래서 이걸 보면은 이렇게 코에다가 이렇게 마스크를 끼게 되고요. 여기 이렇게 긴 호수가 연결이 돼 있고, 기계에서 양압과 가습이 호수를 통해서 코로 들어가게 되고요. 그러면서 막힌 상기도를 이렇게 열어주게 됩니다. 그래서 보통 양압기를 뇌졸중 환자들이 잘 사용하면 치명적인 심혈관 합병증을 거의 한 3배 낮출 수 있어서 거의 정상 수준으로 이렇게 낮출 수도 있다고 되어 있거든요. 그래서 이제 양압기를 사용하는 것을 이제 먼저 추천을 드리고요. 보통 이제 시간당 15회 이상 있는 분들은 양압기를 추천드리고, 보통 우리나라 정책에서 이런 양압기 기계 자체를 이런 환자분들에게 보험으로 대여를 해주고 있어요. 그래서 외래에서 이렇게 처방을 해서 이것을 집에서 잘 때만 이렇게 착용하고 사용할 수 있게 해줍니다. 크기가 좀 작기 때문에 요거를 이동식으로도 이용할 수 있고, 어디 이제 여행 가시거나 할 때도 반드시 이제 휴대해서 착용을 하시는 게 여러 가지 심혈관 질환의 위험을 좀 줄일 수 있을 것으로 생각이 들고요. 가장 기본적인 거는 너무 비만이면 몸무게도 조금 빼셔야 되겠죠? 네, 몸무게도 빼는 것도 당연히 중요하고요. 이런 걸 안 하는 방법 중에 나머지 다른 치료 방법 중에 예를 든다면, 체중만 좀 빼도 이 상기도를 하고 있는 그 지방이 줄어들기도 하고요. 목에 있는 이런 비만이 줄어들면서 어느 정도 수면 무호흡에 호전을 보이는 정도로 보이고 있어서 체중을 감량하는 것은 당연히 무조건 중요하고요. 또 다른 방법을 제시해 드린다면, 우리가 이제 똑바로 눕게 되면 이 혀가 뒤로 말리면서 이 그 상기도 기도를 더 폐쇄가 맞게 되겠죠? 네, 더 심해지거든요. 특히나 또 자세에 굉장히 예민하신 분들이 있어요. 그래서 그런 분들 같은 경우는 옆으로 자는 습관만 하셔도 어느 정도 밤 사이에 수면 무호흡을 좀 예방을 하실 수 있습니다. 양압기가 처음에는 조금 이제 적응하시기 힘들 수도 있어요. 근데 이제 사용해 보신 분들의 얘기를 들어보면 그 다음날 머리가 맑아지고 삶의 질이 달라졌다고 얘기하시는 분들 계시거든요. 네, 아무래도 잘 때 뭐를 걸치고 잔다는 게 굉장히 불편한데, 오히려 이런 수면 무호흡이 심하신 분들은 한번 이렇게 착용을 해보니까 낮에 굉장히 낮졸림이라든지 낮에 피곤한 것들이 사라지기 기억력도 때문에 좋아지고. 네, 오히려 더 잘 사용하고 계십니다. 그래서 본인이 수면 무호흡이 의심이 되는 상황이다라고 한다면 반드시 이제 수면 클리닉에 방문을 하시고, 거기에서 이제 수면다운 검사를 하신 다음에 필요하다면은 양압기를 처방 받으셔서 잘 그걸 적응을 해서 치료를 하시는 게 뇌졸중 위험도 줄이고 그 이외의 심장 질환의 위험도 줄이고 본인의 건강에도 도움이 되실 수 있을 것 같습니다. 뇌졸중 이후에도 사실은 수면 무호흡이 생기는 경우도 있어요. 폐쇄성 수면 무호흡이 있는 경우도 있고 중추성으로 생기는 경우도 있는데, 이러한 환자들한테는 이제 어떤 치료가 좀 도움이 될까요? 폐쇄성 수면 무호흡 말 그대로 폐쇄, 상기도가 폐쇄돼서 이제 숨을 안 쉬는 건데, 중추성 무호흡이라고 하는 거는 뇌에 이제 우리가 호흡 중추가 있잖아요. 거기가 이제 망가지면서 뇌에서 숨을 쉬라고 신호를 보내야 되는데 그 신호가 없으니까 숨을 그냥 안 쉬어버리는. 그렇죠. 뇌졸중 환자분들도 여기에 이렇게 뇌경색이 생기는 경우에 이런 중추성 무호흡이 아주 흔하진 않지만 보인다고 되어 있고요. 이러한 중추성 무호흡도 양압기 치료가 좀 도움이 될 수 있다고 되어 있습니다. 선생님 같은 경우는 경험이 많으신가요? 저는 중환자실 환자도 많이 보니까
대부분 병변이 크거나 아니면은 이제 그 숨골과 관련된 부위에 이제 병변이 있을 경우에는 숨을 쉬지 않는 분들이 있어요. 그럴 경우에는 머리 안에 있는 호흡 센터를 자극하는 약물을 좀 사용하기도 합니다. 그래서 테오필린이라고 하는 약물이 있는데 보통은 이제 천식 환자들 기관지 확장제로 쓰는데 중추성 수면 무호흡에 도움이 된다고 알려져 있어서 그거를 이제 소량부터 시작을 해서 호흡을 할 수 있도록 계속 드라이브를 신호를 주는 그런 역할을 해서 조금 도움을 보는 경우가 있고요. 아예 숨을 쉬지 못하는 상태는 결국에는 호흡기를 적용을 해야 되지만 만약에 숨을 뭐 15번을 쉬어야 되는데 7번밖에 쉬지 않는다라고 하는 분들한테는 그런 약을 처방해 드리는 게 조금 도움이 되기도 합니다. 뇌경색 환자분들 중에 통증이 심하거나 그런 경우에 아편 유사제 같은 통증약을 드시는 분들이 마약성 있거든요. 진통제. 네, 근데 그런 분들도 보면은 수면담 검사를 하다 보면 이렇게 중추성 무호흡이 생기는 경우가 있고요. 약물 때문에. 네, 그리고 또 한 가지는 이제 뇌졸중 환자분들이 심장 기능도 많이 약해져 있는 경우들이 많이 있잖아요. 그래서 심한 심부전을 가진 경우에도 이런 중추성 무호흡이 생길 수 있다고 되어 있어요. 그래서 이런 경우는 사실 아편 유사제 같은 경우는 끊어야 되는 거고, 심부전 같은 경우는 이제 심부전의 중증도를 좀 낮춰주는 적극적인 치료를 하는 게 해야지. 필요하겠습니다. 네. 그래서 뇌졸중 환자 같은 경우에도 필요하다면 수면 다원 검사를 시행하는 게 좋겠죠. 그럼요. 그래서 만약에 폐쇄성 무호흡이 진단이 됐다 하면은 양압기로 좀 도움을 보시고 중추성 무호흡이 있다라고 한다면 호흡과 관련돼서 약물을 쓰시거나 아니면 관련해서 또 호흡기를 착용하시거나 하는 것이 필요하겠습니다. 뇌졸중 환자에서 수면 무호흡이 있을 경우에는 어떻게 해야 되는지, 어떻게 진단하고 어떻게 치료해야 되는지에서 얘기를 나누어 보았습니다. 오늘 내용이 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드리겠습니다. 감사합니다. 감사합니다.